ดอกนี้งามอยู่ ดอกนี้ก็งาม โอ้ย กำลังแตกออกขี้ดินเนี่ย โอ้ย ขา สุดยอดเลยบานพี่น้องเอ้ย ปาดขึ้นหมดเขา เห็ดกอน้อยใหญ่เนาะ โอ้ย เอาออกไป มาแล้ว มีแต่ดอกใหญ่ๆเลย ไปดูคุณขึ้น คือคักแต่ว่าคุณ แต่ดอกใหญ่ๆเลย อุ้ย ดังเกาะเลย หักเอาเลย โอ้ย นั่นพี่น้อง เก็บเต็มสองตาอยู่ มา สวัสดีจ้า สวัสดีครับ สวัสดีพี่น้องทุกๆคนทั้งในประเทศและต่างประเทศ พ้อกันเช้าวันที่ 4 จ้ะพี่น้อง วันศุกร์ วันศุกร์ ตุลาคมนะจ้ะ 67 จ้ะ มื้อนี้ เขาป่ามาแต่เช้ามามีเนาะ แม่น มาแต่เช้า หมอกลงหนาตึ๊บเลยพี่น้อง แต่ว่าอัน มีแต่หมอกเลย ยายกรกับพญาคอนสิเปลี่ยนพิกัดได้มื้อนี้พี่น้อง ว่าสิลองไปเบิ่งอันบ้านพระลานเนาะ แม่น ว่ามันสิมีเห็ดบ่ แต่ว่าอยู่นี่ก็พอได้เก็บอยู่ดอก แต่พี่น้องมันหมู่บ่ใหญ่เนาะ แม่น อยากไปหาหมู่ใหญ่ๆให้พี่น้องเบิ่งเห็ดงามๆเนาะ แต่ว่าสิโชคสิหมานบ่ก็บ่ทันมั่นใจปานใดดอกพี่น้อง รอลุ้นนำกันเนาะ รอลุ้นนำกันว่ายายกรสิได้บ่ เพราะว่ามันเคยออกหลายเนาะ แม่น สิไปเบิ่งบักพริกนำเนาะ กายทางไปนี่ก็สิ เพราะว่ามันเป็นทางผ่านป่าพริก แม่น ทางบ่ได้ขี่รถไปฮอดนะจ๊ะ ย่างลัดเอาเนาะ แม่น ทางมันเป็นยาก มาพ้อเห็ดไข่บาดนี้ มันมา อันนี้ก็มาเห็นเห็ดไข่ เห็ดไข่ โอ้ย ดอกคือดอกงามแท้ โอ้ย อุ้ย ดอกน้อยคือหลายแท้เนาะ เออ ดอกน้อยหนึ่ง ดอกน้อยหลายเห็นจน แต่บ่สุก มันกำลังเกิดเด้นี่ เห็ดไข่กำลังเกิด โพนนี่แต่กินเคยออกหลาย อ้าว นี่ดิ กำลังดอกน้อยเสียวเลย ดอกผู้ดีงามที่สัน เห็ดไข่เนาะ แม่น โอ้ย กิ่งโพนเนาะ ดอกงามๆเลย เอ้า มันฮอดป่าเห็ดนั่นนี่พี่น้อง เก็บไปนำทาง เก็บไปนำทางเลยเห็ด เลือกเอาตัวงามเลย ตัวแม่กินอย่าเอา โอ้ย เห็ดหน้าแหล่บาน ให้เลือกนี่เด้อพี่น้องเอ้ย พี่น้องก็ว่าอย่าเลือกหลายยามบ่มี แต่เลือกเนี่ยพี่น้อง ยามไม่เห็ด ยามไม่มีก็ให้เลือกแน่เนาะ แม่น ตัวใดมันไอ้เฮาก็ มันก็ได้เป็นเสื้อคือเก่านั่นล่ะ โอ้ย ถอนเข้าชมพูน โอ้ย เก็บเป็นนำทางเลยเห็ดนี่ เห็ดหน้าแหล่ หมอนี่เปาะฮอดป่าเห็ดเด้อพี่น้อง นี่ล่ะอันป่าพริกหม่องหนึ่งหม่อง บ่เคยพี่น้องมาเบิ่งนี่เทื่อดอกนี่ ยายกรก็กำลังมา มันซอกอีกแน่ เออ มันไกลแน่นะ วันนี้อันตัวหม่องเป็นแปลนนั่น เขาเก็บเบิดแล้วเนาะยายเนาะ เออ ตัวหม่องเป็นแปลนนั่น ก็บ่เบิดหรอก มันน้อยแฮงพี่น้อง เขาเจ้าเก็บ ยายกรก็บ่ได้มาโดนเป็นเคิ่งเดือนละ ตัวยายกรกับยายกรคือสิได้บุญนี่ดอกเนาะ ผู้อุทิศให้เขากินเนาะ เพราะว่ากันให้พวกเขาบ่มีให้เขากินนำแน่ นี่ นี่ล่ะพี่น้อง นี่ มันล่ม ต้นมันล่ม มัน โอ้ย มันงามแฮง เบิ่งสิล่ะ จักสูงจักต่ำ จักสูงมันได้ท่วมหัวเลย พี่ ให้พี่น้องเบิ่งแน่พี่ ท่วมหัวเลย ท่วมหัวพ่อใหญ่คอนเลย พุ้น โอ้ย พุ้น ตา พริกมันสูงคักติ มันติล่ะพี่น้อง ท่วมหัวเลย พริกเครือบ่ ฮะ ท่วมหัวมึงคือล่ะพุ้น ยังคืองามแท้ โอ้ย ย่อภาพเปรียบนะ คักคักคัก พี่ มึงคือล่ะหน่วยมัน โอ้ย พี่น้อง นี่ พุ้น หน่วยพริกดกแฮง ตัวนี้มีแต่พริกปีเนาะ มีแต่พริกปี แต่ว่า 3 เดือนมาปลูกอยู่ มันบ่เกิด มันเข้มคือ บักเอิกก็มีเนาะ กล่องเลย นี่พยากรณ์เห็นมันหล่มเนี่ย อันนี้มันจังแตกงาขึ้น พี่มาเบิ่งเด้อพี่ ตัวมันหล่ม เออ มันหล่มมันแตกงาขึ้นเด้อนี่พี่น้อง โอ้ ผ่านเดือเฮ็ดให้มันหล่มมันก็แตกงาขึ้น ตัวนี้มันแตกงาขึ้นเดียว มันติล่ะ หน่วยมัน บ่ได้ฮอดป่าเห็ดเด้อพี่น้องนี่ แวะเข้ามาเบิ่งนะ ฟันกุยเพิ่นแล้วก็ มองบักพริก 3 เดือนกับพริกปีอยู่หั่นนั่น คนเก็บพี่น้อง มันก็มีอยู่ มันบ่หลายคือเก่าเนาะ แม่น อู้ นี่ก็คักแล้ว สิได้บุญได้กุศลอยู่ดอก พญาคองว่าใหญ่ก่อน แต่ว่าก็สิเล่มเก็บไปกินอยู่ หม่อง 3 เดือนก็ได้ เฮาสิเก็บไปเลย เฮาสิ ขากลับยังสิมาเก็บ มันสิโดนเด้ล่ะ ขากลับก็ได้ ขากลับยังสิมาเก็บเอาพี่น้อง เบิ่งติล่ะ บางทีละพี่น้อง พริกปีแบบนี่ในตลาดละพี่น้อง อันซื้อมาเป็นหน่วยนะ ปลูกคนเดียว หน่วยมัน มีหลายเติบอยู่ ได้กินอยู่ดอกพี่น้อง แต่ว่าบ่หลายต้นอยู่ แต่ว่ามันงามแฮง มันกำลังเป็นหน่วย มันเป็นหล้า ปลูกรุ่นหมู่เด้นี่ นี่ล่ะป่านี่ล่ะ อันบ่ได้พาพี่น้องมาเบิ่งจักเทื่อ มีจักต้น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้าต้น นี่ล่ะพี่น้อง พอได้เล่มอยู่ บักเอิกก็เกิดเองเลยนี่ ต้นกกบักเอิกนี่พี่น้อง นี่ นี่ บักเอิกนี่ มีบ่บักถั่วเจ้า พ่อใหญ่พร ควายกิน บักถั่ว อันถั่วปีควายกินเบิด ปลูกไว้ บ่ได้กินดอกพี่น้อง ควายกินเบิด นี่ กกบักเอิกก็มี เกิดเองเลยบักเอิกนี่ บ่ได้ปลูก เกิดเองพี่น้อง หม่องใดไฟไหม้นี่เกิดไปเบิด นี่มีแต่เครือบักถั่วเด้นี่พี่น้อง นี่ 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 มันสิบ่ปงใหม่บ่นี่ พ่อใหญ่พร พริก 3 เดือนบ่นั่น พริก 3 เดือน โอ้ มีหน่วยบ่ บ่ อันนี้มันล้ม พริก 3 เดือนมีสองต้นมันล้ม ขับไปก่อน นี่แหละเครือบักถั่ว ควายกินเบิดนี่ หันควายบ่ โอ้ย เขาเอาควายเมือ เขาเอาควายเมือนี่ มันสิปงอยู่ดอก พ่อใหญ่พร มีหยอดมีหยังอยู่นี่ สิบ่พอสิได้เล่มบ่ ทั่วปีก็ได้ ไปพี่น้อง เข้าป่าเฮ็ดบาดนี่ ย่างไกลเติบอยู่ บ่ได้ฮอด ขากลับพุ้นล่ะ สิมาเก็บบักพริก หาเห็ดก่อน พริกก็หลายเติบอยู่ ก็ได้ตำแจ่วอยู่ ที่เราเอื้อพี่น้อง เอื้อก็ โอ้ย มีป่าเก่าก็บ่ตายเด้พี่น้อง ยังคือเก่าอยู่ บักเอื้อก็หลายคัก บักเอื้อบักพริกก็มี พริกอีหยังจะงามคักแท้ เอ้ย พุ้น ท่วมหัวพ่อใหญ่ขวัญ เอา เห็ดกอ ฮอดป่าเห็ดล่ะ บ่ฮอดปานใดเนาะ แม่น แม่น อ้าว เฮ้ย บ่ได้เด้นี่เนาะ มันเฒ่า เออ ได้อยู่สองดอก คือมันมีดอกแดงแดงไปได้ล่ะ นี่ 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 ได้อยู่ ได้เด้อนั่นน่ะ ได้อยู่ กองขาวจนบวนเลย โอ้ย มันเฒ่าสีเลย นี่ มา มันดอกกันเนาะ ดอกนี้ยังงามอยู่ ตรงนี้ก็ได้อยู่ เดี๋ยวๆๆ เอา น่ะ ได้อยู่ ได้อยู่ ดอกนี้ได้เลย นี่โฮมเห็ดกอนี่พี่น้อง อิหยังแม่นเห็ดอยู่บ่ เห็ดเขียวมันตูนฟู นี่ใบตอง โอ้ย มันเฒ่าเห็ด เห็ด โอ้ มาบ่ทันพี่น้อง อุ้ย น่ะ มันเฒ่า มันเฒ่าบ่ มาบ่ทันมัน หาเบิ่ง มันสิได้บ่ล่ะ แม่น ได้ด้านเนาะ ได้ โอ้ย เนาะ เห็ดกอแดงจริง ใช่น่ะ ขนาดนั้น เออ เออ ฮะ เห็ดกอบ่เฒ่า โอ้ย เปื่อยเนาะ เอา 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 ได้ดอกเดียว โอ้ย ได้ดอกหนึ่ง ว้า ดอกนี้ก็แบ่ง แต่ดอก แต่ดอกก็เอา เอา เห็ดกอจ้ะ โอ้ย งามเลย งามเลย เห็ดข้าวดินจ้ะ เอา ขออีกแล้วพี่น้อง ก็ โอ้ย สดๆ มันๆ นี่เด้อ มื้อนี้เนาะ งามๆ เลยเนาะบาดนี้ สองดอก งามๆ นะ พุ้น มันคาฮากไม้ เอา ขออีกแล้ว เอา มานเห็ดกอมัน โอ้ย แมงกินเลยพี่น้อง อุ้ย งามอยู่เด้อล่ะ ขางามอยู่ สมซื่อหน้าแหล่อันนี้เลย โอ้ ดอกนี่งาม อุ้ย ได้อยู่บ่นี่ ตาย นี่ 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 ดอกนึง ได้ละ เปิดออกนี่ บ่เห็น โอ้ย โอ้ย ดอกนี้เฒ่าเลยได้นี่ มันแข็งเนาะ มันแข็ง มันฮากไม้ เป็นหยัง เพราะว่าสิยังแข็งอยู่เด่น โอ้ย มันยังงามๆ อยู่ตัวนี้ เตี้ยดอกมันคูออกเบิดอ่ะ มันฮากไม้ยังว่ามันถืกฮากไม้ เอา หน้าแหล่บาด หน้าแหล่ แหลมงามเลยบาดนี้ พ้อหมู่มันแล้วบ่ยาย นี่ก็จะได้บ่นี่ อุ้ย ขางมาก งามอยู่ แต่ว่าแมงแทะแน่เนาะ ใช่ล่ะ เก็บมันบ่ได้ บ่ได้ นี่ ไปต่อเพิ่ม หาเลือกเอา โอ้ย งามอยู่ ปาดปาด อะไรอีก อุ้ย มาน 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 ไปละ เนาะ เอามาสองตาเด้อมื้อนี้เนาะยายเนาะ แต่ว่าสิได้หลายปานใดล่ะ ตาใหญ่ซ้ำมื้อนี้ โอ้โห งามแฮง เห็ดกอเนาะยายเนาะ โอ้ เอาออกไป มาน มาน มานแล้ว มีแต่ดอกใหญ่ๆเลย ไปทางบุญ ไปทางบุญ บุญ ไปบุญ ยายก่อนโชคมานให้ก่อนเลยเด้อนี่ อุ้ย คือคักแท้วะ พู้น ตัวดอกใหญ่เลย อุ้ย ดังเกาะเลย หักเอาเลย ไปอีก อีก ย่าง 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 อุ้ย มานคักกะบาด เดี๋ยว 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 โอ้ย มึงตาเนี่ยยาย สิเคิ่งตา มันดอกใหญ่ พู้น สิเคิ่งตาแล้ว เห็ดมันดอกใหญ่ นั่นเลย เป็นแต่ดอกแข็งๆเนาะ แม่น แต่ว่าดอกมันแข็งดีเนาะ ดอกน้อยก็ยังมีอยู่เด้ โอ้ย ดอกนี่ อุ้ย ขา พู้น อุ้ย เคาะหมดตรงเนี้ย เอ้ย ใหญ่ มาแล้วอัน เดี๋ยวมาเก็บเห็ด เขาก็มาเก็บเห็ดคือกันเนาะ เนี่ยมันจะดอกงามกัน โอ้ย อุ้ย มันนอนบ่ได้ นี่เดี๋ยวดอกหนึ่ง บ่เห็นนะ ดอกหนึ่ง บ่ได้ แดง บ่ได้ดอก มันเฒ่าแล้ว เอาไป บ่ได้ ได้อีกบ่ โอ้ ของมันแดงแล้ว ไอ้ตัวนี้แหละ ตัวนี้ เปื่อย บ่ได้ โอเค จะได้บ่ บ่ได้ บ่ได้ดอกพี่น้อง เฒ่าเบิด เฒ่าเบิดโต มาบ่ทัน เห็ดเฒ่าดินก็มีแต่จุ่มๆพี่น้อง นะ นี่ เบิ่งติล่ะพี่น้อง เห็ดเฒ่าดินมีขาวๆอยู่ พู้น หลายแฮง นี่ใบตองปานนั้นเลยนี่พี่น้อง พี่ พี่ ยายก่อนหาเก็บเลือกเอาตัวอัน ตัวมันหนุ่มๆ ซะล่ะ พ่อใหญ่ขอน เฮ้ย เฮ้ย จะไปไสล่ะพุ่น บ่ เบิ่งแหน่พี่น้อง พุ่น เป็นขาวๆ อยู่ เห็ดขาวดิน พุ่น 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 เนี่ยควานเก็บไปแล้วเด้อนี่ มีควานเลือกเอาแต่ดอกหนุ่มๆ มัน ดอกบานบ่เอาเลยนะพี่น้อง พุ่นน่ะ ประเภทเห็ดขาวดินหลายแฮง พุ่นน่ะ ตาย ก็เป็นอีหลีนี่พี่น้อง หาแต่ดอกจุ่มมัน ดอกบานนี่บ่เอาเลยนะ พุ่นนี่ พุ่นนี่ พี่น้อง เบิ่งติล่ะ เก็บหม่องเดียวนี่ เด็ดเป็นแกงเลยพุ่นน่ะ เด็ดเป็นตาพุ่น พุ่น บ่ เห็ดเผิ่งจ้ะพี่น้อง เห็ดเผิ่งตองเด้อแนวนี้ เห็ดเผิ่งตอง เอาไปเหงาอยู่ นาแลจ้ะ นาแลมันออกบ่ ออกบ่เป็นหมู่เด้อพี่น้อง อ๋อ นาแลบานนี้พี่น้อง หมู่น้อยหนึ่ง เฒ่าก็หลาย หลายแต่มันเฒ่าเนาะ แม่น มาบ่ทัน ดอกมันเก่าของเขาอะ ใครอยู่ยังมีนมให้เก็บอยู่เลย นี่ละโงกก็เฒ่าถิ่มเสียเนาะ โอ้ย มาหว่างสองมื้อคืนหลังนี่สิผ่านอยู่ เอาบ่ได้มาติล่ะ มันไกลเนาะ ไกลได้พี่น้อง ป่าบ้านพระลานมันไกล ขี่รถมาว่าทางมันยาก เลยย่างลัดเอา บ่คือยามแล้ง ยามแล้งขี่รถมาฮอดอยู่ เอ้ย เป็นดอกจุ่มๆ งามๆ เลยว่ะ ใช่ เบิดแล้ว เบิดแล้ว อ๋อ ไม่มีจุ่มมีดอกเนาะ แม่น เบิ่ง ใส่บ่ทางหลัง เปิดเบิ่ง มีใจใบตองเนาะ กินเที่ยวนิดก็ได้ ใส่บ่ โอ้ย ได้งามว่ะ โอ้ย ทองขาวอยู่ โอ้ย ขายาว พูด พูด เห็นบ่ พูด เปิดเบิ่ง เปิดเบิ่ง นี่ดู ขาว พูด เห็นบ่ โอ้ย งามๆ ตัว อู้ แข็งงาม คือดอกงามเลย โอ้ย ออกเป็นเงาคัก แต่อยู่ยังมีหนุ่มอยู่ เบิ่งเลยบ่ เด้ โอ้นี่ โอ้ย งามตัวนี้ บ่เห็นนะ โอ้ย แต่ละบึก เด้ บังใบตองใบนี่ เด้ นี่ย่างเด้ ได้ล่ะ เนี่ย โอ้ย นี่ล่ะ บ่เห็นได้ล่ะข่อย หาอีกก่อน เอา บ่ได้ เอาตามาเบิ่งแหน่ โอ้ย ตาใหญ่ก่อนสิเต็ม โอ้ย ตาใหญ่เลยพี่น้อง โอ้ย ตาบักใหญ่เลย ออกยายเนาะ แม่น อุ้ย ชานบ่เฒ่าเนาะ ห่มนี่เนาะ หลายเด้พี่น้อง เต็ม เฒ่า ตาแล้ว มันเฒ่าเบิด มันยังเหลืออันนี้ดอกหนวกหนุ่มๆ มันออกใหญ่ๆ นะ บ่ได้ บ่ได้ มันออก บ่ได้ เปื่อย ดอกหนุ่มนี่พี่น้อง ยังเหลือ ออกหลายแฮงว่ะ มันเฒ่าถิ่มเบิด โอ้ย กำลังแตกออกขี้ดินเนี่ย โอ้ย ขา สุดยอดเลยบานพี่น้องเอ้ย ปาดจนบ่เข้า โอ้ย งาม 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 อ่ะ เดี๋ยวจะแม่งกินเนาะ อ่ะ กำลังได้เก็บเห็ดละโงกพี่น้อง อันชานบ่บานนี่ได้หลายอยู่ มันบาน มองได้ดอกสองดอก เบิ่งนี่นะพี่น้อง ละโงก โอ้ย ละงากคือละโงกเด้อนี่ นี่ บ่มั่นใจเด้อพี่น้องดอกนี่ ตัวนี้ละโงกแท้นี่ บานนี่ สามดอก เบิ่งพี่น้อง ไอ้ก่อนที่สวยให้เบิ่งนี่ บ่แม่นเห็ดละโงกเด้นี่ คิดว่า นั่น ละงากอีหลี มันอยู่นำกันเลยกับเห็ดละโงกติล่ะ นี่ละงากพี่น้องนี่ มันสิเป็นดอกน้อยๆขึ้น บ่แม่น ตัวนี้จั่งละโงกเลย โอ้ย มันอยู่นำกันเลย เอา มาเลยจ้ะ เด้ นี่ ซ่อนฝาเอาพญาโคอัน บ่ได้ตัวนี้ ละโงกสีอัน ออกราคาเนาะ แม่งกินสีส้มจ้ะ มาเลยอะตอน เห็ดกอจ้ะ โอ้ย ดอกน้อยเนาะ แม่น เอาไว้ดอกน้อย โอ้ย ขา จั่งซี้เห็ด ยาวคัก ขามันสิงาม อ๋อ พอเห็ดละโงกบาดนี้ โอ้ย ดอกใหญ่แฮง เห็ดละโงกเหลืองยังคือดอกใหญ่เนาะ เหลืองส้มๆ โอ้ย สารบ่บานเบิดนี่ ได้หลายพี่น้อง เห็ดละโงกนะ มันบานเบิดงานออกที่ไข่แม่งบ่มี บ่มี มาเลย เห็ดกอจ้ะ โอ้ย ดอกนี้แมงกิน ดอกหนึ่งจ้ะ มันแต่ขา แมงกัด เนี่ย ค่อยแมงกัด ดอกหนึ่ง คือบ่เป็นหมู่วะ ดอกหนึ่ง มันดีนบานนี่ โอ้ย บ่ได้ตัวนี้ โอ้ย มาเอาตัวพี่ บ่ได้ เปื่อย มุลุมุลุ ไปก่อน ไปก่อน ตัวใดบ่ได้ก็สิบ่เอาเด้อพี่น้อง ตัวใดท้องแดงๆเนี่ยก่อนก็สิบ่เอาเนาะ เอาไปสิเอาถิ่ม ท้องมันแดง เบิ่ง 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 พี่น้อง เบิ่ง จักหลายคือหน่อยพุ่น เห็ด นี่ก็ขาวด้วยพุ่น มันดีล่ะ แม่น พุ่น ร่างแตกออก พุ่น ดินน่ะ เบิ่งสิล่ะพี่น้องพุ่น ไม่ใช่คนเราเหลือเก็บเอา ตัวไหนมัน เหลือเก็บเอาไม่ใช่คน ตายแห้ง ก็ได้แต่ออกจากดินนะพี่น้องพุ่นน่ะ คือดอกจังซี่นี่ กำลัง เดี๋ยวยายกรสิเก็บซอยพญาควานกันบาด ถ่ายแน่บ่ถ่ายแน่ล่ะพี่น้อง เก็บนำ เผิ้งเลือด กำลังเห็นเนาะ เห็ดเผิ้งเนาะ แม่น เห็ดกอจ้ะ โอ้ย สงสัยแมงกินขาแล้วนี่เนาะ อีหลี ดอกนี้งามเด้อ ดอกนี้ก็งาม ดอกนี้ก็สิแมงเลย นั่น แมงอีหลียังวะ ดอกมันใหญ่ อ๋อ เพาะเรื่อยๆจ้ะ ตัวนี้ดอกบานเนี่ยเนาะ แม่น แต่บานแข็งเลยจ้ะ แมงก็กินแน่ โอ้ ย แมงมากินงามเลยนี่เนาะ โอ้ย สุดยอดเลย แมงมากิน แมงกินกับแกงแซ่บคือเก่าหั่นล่ะ เอา นี่นาแหล่นี่ นี่มันแหล่คัก แหล่มันแหล่คักเนาะ นี่จะมันแหล่ ป่านี่แหล่คักเนาะ โอ้ เมือพี่น้องบาดนี้ มาหาเก็บบักพริกมากิน พริกนำทางอะจ้ะ ไกลเติบเด้พี่น้อง ที่ย่างฮอดรถนี่ ค่ำพุ้นละคือ พอย่างเมือเอา มาบ่ทันมันเนาะจ้ะ มาบางสองมื้อคืนหลังนี่สิได้หลายอยู่ มันออกหลายอยู่ เฒ่าที่หมดเห็ด ย่างอยู่มันยังได้เก็บก็ได้ เก็บสองตาอยู่พี่น้อง สองตาใหญ่อยู่ ประมาณอยู่ นั่นพี่น้อง เก็บเต็มสองตาอยู่ ว่าเห็ดเข้าดินก็ดอกบานนี่เฮาก็บ่อยากเอานะพี่น้อง บานแห้งๆนะ อย่ามันมนเนาะ เลยหาเก็บเอาแต่ดอกแข็งๆมัน ทั้งเห็ดกอ เห็ดเข้าดิน เห็ดทั้งหลายนาเลยอะ มีคนเราสิหาบบัดนี้ เห็ดก้อนเมื่อยแห้งพี่น้องเอ้ย เจ๊สิหอด เจ๊สิหอดป่าบักพริกเนาะ ไปย่างไปก่อน ซอยใหญ่ก่อน เมื่อยพี่น้อง กะตาใหญ่ติล่ะก่อน ซุมื้อยังกะตาหน่อย มื้อนี้อันกะตาใหญ่ เต็มปะหล่อเลย ตาหนึ่ง ตาหนึ่งนี่ก็เกือบเต็ม เจ้าบักพริกซะอีก เต็มพอดีแล้วพี่น้อง ไปเก็บบักพริกต่อ เมือละบาดนี้ ไกลเติบเลยพี่น้อง ที่สิฮอดรถอีก 3 กิโล พ่อใหญ่ขอนว่า เพราะว่าอันรถมันมาได้อยู่ดอก มันมายาก ทางเละเปะปะ โอ้ย เออ ไม้หักกบทางแน่พี่น้อง ยามนี่ ยามแล้งอันมาฮอดอยู่ ต้นอันฝนใหม่ๆน่ะ ช่วงนี้มาบ่ได้ดอก ย่างลัดเอา จังว่าอันยายขอนบ่ได้มา คืออยากมาหาบักพริก เบิ่งบักพริกนำนะพี่น้อง บักพริกอันป่า อันป่าตัวถ่ายให้พี่น้องเบิ่งอันละ อยากมาเบิ่งบักพริกนำก็สิมา อันพะลานนะ แถวบ้านก็พอได้เก็บอยู่ดอก อันมาสองมื้อคืนหลังก็แฮงสิได้คักแฮง แฮงสิได้เบิดสุดดอก นี่มันเฒ่าเบิด เก็บบักพริกในบ้านพี่น้อง ขากลับล่ะ ยายขอนมาฮอดป่าบักพริกละบาด ป่าพริกตัวที่สอง โอ้ย โอ้ย ตัวหัก ตาย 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 สูงอันเกือบ 2 เมตรได้พี่น้อง ถ้าเบิ่งที่ได้ยืด ได้ยืดเอานี่ ท่วมหัวพ่อใหญ่ขอน พ่อใหญ่ขอนสูง 173 พู้น ลบ ลบเดี๋ยว เบิ่งที่ละค่ะ ไม่ลองเบิ่งคักๆที่ละนอนนี่ พู้น เบิ่งที่ละพี่น้อง หน่วยพริก พริกปี อ้อมพริกขี้หนูเนาะ แม่น พู้น ตัวอยู่เทิง ตัวอันจังจะมันพริกขี้หนูใหญ่ นี่เด้ กกมันล้มกกหนึ่ง พู้น มันแตก ป่าพริก แม่นหมดอะพี่น้อง ป่า แต่ก็บ่หลายต้นปานใด มันแตกพุ่มเนาะยายเนาะ มันแตก โอ้ย มันล้มมันก็แตก โอ้ โอ้ย ผ่านไปแนวนี้เนาะ เอา ยายก่อนเก็บบักพริกตากแดดเบิ่งมื้อนี้ แดดแจ่มเลยบาดนี้ โอ้ย ถ่ายให้พี่น้องเบิ่ง จะสิไปเก็บเอาตัวนั้นอีกเนาะ ไปเก็บอยู่บ่ตัวนั้น ไม่ใช่แบไปอยู่บ่ เอาก็เก็บแล้วเนาะ ตัว 3 อาทิตย์ 3 เดือนนั่น เอาแม่พริกทั้งคู่เด้ เก็บเอาตัวเนาะ คนสิเก็บเอาเบิด เอาไว้ว่าสิกิน มันมีแน่อยู่เด้ บักพริกนี่หน่วยงามเนาะ ตัวนี้หน่วยเฮ็ดอุปุอิปิอยู่ บักพริกปี เอาเก็บซอยกัน เอาเก็บซอยยายก่อนก่อนบาดนี้ เพิ่นฮ้อนแดดเพิ่น นี่แหละพี่น้อง ยายก่อนเก็บมาแล้วปลา หน่วยงามแฮง มันคือกัน เป็นหน่วยของขี้เลยบักพริกปลา อุ้ย พุ่นน่ะ ตัวหน่วยใหญ่หน่วยงามแฮงพุ่นน่ะ พริกปลอดสารเนาะ แม่น ปลอดสารพิษ ไปเก็บเบิ่งปลานั่นอีก ปลาตัว 3 เดือน 3 เดือน บักพริกอิหยังเกาะ พริกจินดา พริกจินดา เอามาหอดปลาอัน ตัวบักพริก 3 เดือนแล้วเนาะ พริกจินดา พริกจินดา ก็ยังแน่อยู่ดอกพี่น้อง มีคนมาเก็บแน่เนาะ แม่น อุ้ย ถ้าเขาบ่เก็บบ่ห่วย สุกแล้ว สุกเป็นแดงๆ แล้วนี่ พี่น้องว่ามันสิสุกนี่ บ่สุกเลยพี่น้อง บ่พอสิได้สุกนี่ เห็นสุกหน่วยหนึ่งนี่ แต่ว่าก็ยังมีอยู่ พริกใส่ปีตัวนี้ นี่ก็ยังมีพอได้เก็บอยู่นะ เก็บหน่วยมาให้พี่น้องมึงนี่ มันสิต่างกันได้อันบักพริกป่านี่ นี่ก่อนสิเอาสิถุงจัง ถุงจังนะฮะ คือบุญเหรอ นี่หน่วยใหญ่ ๆ เด้หน่วยสุกมันนี่ พี่น้องว่ามันสิสุกเต็มต้น อันคนบ่เก็บสิสุกอยู่พี่น้องนี่ เขาเจ้าเก็บ เต็มหน่วย ป่านี่ก็หลายเด้อเนาะ มันเป็นป่าใหญ่ๆ เด้ป่านี่เนาะ แม่นเบิดพุ้น นี่กำลังเป็นหน่วย ดกอยู่เนาะ เอ้า ถ่ายพี่น้องเบิ่งทำนี่บ่ เออ ให้พยาความเก็บซอยกันบัด เออ เก็บใส่กันแล้วบาดนี่ สิทำ นับ ต้นบักพริกมันล้มลงมันแตก โอ้ยเนาะ ซ้อนซ้อนอีหลีเด้ โอ้ย ได้ก่อนเก็บบักพริก เก็บบ่ฮอดทั้งใบบาด มาเบิ่งแน่พี่น้อง หลายเติบอยู่ นาคนเก็บไปเลยได้อีเนาะ แม่น อันคนบ่เก็บแห่งสิได้หลาย เอาข่อยเทใส่ติล่ะ ไม่ใช่คนเอาเก็บ คุณ ตรงนี้พี่น้องคุณ แบบหลาย จะเก็บบ่เบิดปานใดดอก นี่ดิ งาม ๆ เอาไว้มันใหญ่อีก ผู้ใด โอ้ย มา เนาะ ให้คนบ่มาเก็บก่อนเนาะ สุกเป็นแดงๆ สิล่ะพี่น้อง เอาตัวนั้น ตัวนั้น เบิ่ง กำลังเหลือง ตัวนั้นคนละพันธุ์ ตัวคนละป่า ตัวนี้พริกปีแท้ตัวนี้คน ตัวนี้พริกปีของแท้กำลัง แต่ว่าอยู่อันหม่องเฮาปลูกข้างเขาน่ะ เฮาบ่ได้ไปเบิ่งอยู่เนาะ แม่น สิสุกแล้วละป่านนี้ เฮาบ่ได้ขึ้นไปเอา มีสามหม่องจ้ะพี่น้อง พริกงามแฮงนะ เบิ่งเห็ดเบิ่งบาด นี่เบิ่งเห็ดนี่ เห็ดกะหมานอยู่เนาะ สองตา ซ้ำสองตาพุ้นแหละเนาะพี่น้อง ตาใหญ่เลยนี่ ตาใหญ่ ตาที่สองเกือบเต็ม ตานี่เต็ม อันนี้ขวานหาบเอา เฮ้ย หาบเอาที่หลังไปไกลแฮง มันหนัก ยายก่อนพายบ่ไหวเจ็บบ่าพุ้น อ่ะยาย เอาคลิปนี้กะสิเอาพี่ละน้องเนาะ แม่น กลับบ้านกลับบ้านคักอยู่ดอกพี่น้อง เดี๋ยวบักพริกก็มาเก็บไป เก็บบักพริกมากินแน่พุ้นนะ เดี๋ยวกินโดนเติบอยู่ดอก แต่แจกพี่แจกน้องนำแน่นะพี่น้อง บ่แม่นสิได้ 2 กิโลอยู่บ่ โอ้ย ได้ทีละ 2 โล 3 โลก็จะคือ ตัวนี้ก็บ่พอโลดอก ประมาณ 2 โล 2 โลกว่าๆ 2 โลกว่าๆ นี่ล่ะ ตัวน้อยงามๆ เลย ตัวนี้แฮงดีลำอันสอนพุ้น เกี่ยวพริกตำป่นเนาะ แม่น ป่นใส่เห็ดแฮงแซ่บเลยพี่น้อง ป่นใส่เห็ดกอ เห็ดดินนี่ เอ้า คลิปนี้ก็สิลาพี่ละน้องกลับบ้านนะจ้า ฝากกดไลค์กดแชร์ด้วยจ้ะพี่น้อง กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูก่อนแชนแนล มื้อหน้าพ้อกันใหม่จ้ะพี่น้อง คลิปนี้ก็ขอบคุณพี่น้องหลายๆ เด้อ เข้ามาเบิ่งมาชมเนาะ แม่น เข้ามาติดตาม เข้ามาคอมเมนต์ก็ดี บ่คอมเมนต์ก็ดีจ้ะพี่น้อง ก็ให้อยู่ดีมีแฮง ความเจ็บอย่าให้ได้ ความไข้อย่าให้มีจ้ะพี่น้อง ขอให้ร่ำๆ รวยๆ ทุกๆ ท่านเนาะ จ้า เอา คลิปนี้ก็สวัสดีพี่น้องเนาะ แม่น สวัสดีจ้า สวัสดีครับ เอา จบคลิปในป่าพริกละมื้อนี้ เก็บกล่อง เก็บบ้านยาย ใส่กระเป๋าที่กระบาล เตรียมโตกลับบ้านบาดนี้ พริกก็เอามาได้กินพุ้นน่ะ พ่อใหญ่ค้อนก็สิหาบต่อละบาดนี้ เพิ่น หาบ โอ้ย 2 โลกว่าอยู่ หาบเห็ด ถ้ามันล้มลงเนี่ยนี่แตกขึ้นอย่างนี้เนาะ แม่น นี่ ดีโดมพี่น้องนี่ เวลาปลูกพริกนี่ ปลูกต้นเดียวก็ได้หลายต้นนี่ เฮาเอาล้มลงแนวนี้ผ่านแฮง ไปไป สวัสดีอีกครั้ง สวัสดีครับ